난 통영이라고 회만 먹으려고 하는 사람들이 있어요. 통영 사람들은 1년 내내 회만 먹는 줄 안다니까? 그렇지 않아. 절대 그렇지 않거든. 굴도 먹고 하는데. 아 무슨 우리 그 통영 엄청나게 비하다 너. 지역별로 확실히 국수 맛집이 있거든. 어느 지역을 가도 그랬어. 사실 국수가 되게 대중적인 음식이잖아. 그쵸? 진짜 저렴하고 사실은 요즘 국수가 근데 싸진 않아. 근데 소면자도 싸고 거부감 없지. 호불호도 되게 적은 편이고. 그러니까 지역별로 있는데 통영에는 이 집인 것 같다. 그런 집이. 식사합시다. 비워볼까요? 비벼봐. 지금 장이 어떻게 돼 있냐? 나도 오랜만에 와가지고. 뭘로 돼 있음? 오이 베이스인가? 네, 오이. 비벼봐. 드셔봐. 일단 비벼져 있는 것 같아. 빼드릴까요, 오이? 아니 괜찮아. 비벼져 있는 것 같은데. 비벼져 있는데 양념이 추가로 올라가 있어요. 일단 신경 쓰지 말고 먹어버려. 와, 냄새가. 사실 비빔국수가 특별하게 힘들거든. 근데 나는 좀 좋아하는 맛이야. 왜 특별해요? 특별해? 네. 내가 그렇게 말하는데. 특별해. 비빔국수 특별할 수 있네. 아 국수 전문가로서 국수맨이야. 또 표현은 좀 어려운데 이게 딱 비빔국수 좋아하는 사람들이 김치 비빔국수거든. 좋아하는 사람들이 먹어봤을 때 이 집은 다른 맛이 있다라는 게 느껴지는 맛입니다. 김치 맛이 좋네. 먹어봐. 여기는 확실히 육수는 달라. 내 기억에 온국수의 국물은 좀 특이했어. 드셔보슈. 새우가 한 마리 통째로 들어가 있네. 들고 드셔보슈. 국수 국물 느낌이 아닌데. 뭘 말을 해봐라. 이거는 그 국수 육수가 아닌데 해물에 좀 많이 들어간 느낌이 들어요. 조개한 맛인데? 내가 이 맛을 오랜만에 먹어봐서 그런가? 왜 이렇게 들었지? 먹을 때 그 막창의 그 구수한 향도 나는데 먹고 나면 살짝 씁쓸한 맛도 나요. 쌉쌀하거든? 네. 이게 쑥갓 때문인가? 좀 씁쓸한 맛이 나는 게. 뭐 특별한 거라고는 새우랑 쑥갓이랑 황태. 황태구나. 근데 그 메인 재료에 재료가 여기 국물에 안 들어가 있는 것 같아요. 한번 물어볼까요? 물어봐야죠, 이따가. 이거는 물어봐야 된다. 이건 모르겠네요, 도저히 난. 그러니까 이런 육수는 처음 나도 먹어봤어요. 지금 말을 많이 못하고 있는데 맛이 없어서 그런 게 아니라 이거 어렵다. 네, 어렵다, 네. 맛이. 파악이 조금 어려워요. 비빔국수는 진짜 달달하고 적절한 김치가 네. 그 산미가 보이는 거 말고도 뭔가 들어간 거 맞죠? 이거 국물 뭐 들어갔어? 맛있었어. 아니 뭐지? 무슨 맛이지? 뭐 알려주실 수 없어요? 왜? 너무 맛있어서 국물이 뭐 맛이 달라서 다른 데랑. 조개는 안 넣고 여기는 네. 뭐 옛날에는 조개를 많이 썼는데 요즘 조개 안 쓰고 무급포, 북어포. 멸치 다시, 뒷꼬리 뒷뿌리까지 그거 했는데 이렇게 맛이 나는 거예요? 하는 거예요. 왜 이렇게 그래 맛있어? 불로 떼갖고 하니까 하금내도 좀 나잖아. 불을 떼서 하시는구나. 불을 떼서 하잖아. 세상은 네. 저 도가지 있네. 담아 1년에 180건 써. 고추장 직접 담그신다고요? 역시 예, 직접 담아. 역시 아 왠지 양이 맛있다. 감사합니다 사장님.
그래. 그거는 맛도 모르고 왔어. 참 알고 있었는데 난 찾아왔건데 그거는 맛을 알고 왔는 거 싶어 생각을 했네. 김치 요 네. 배추부터 요 밭에 있네. 거기서 다 헹거고. 그러니까요. 그 시골 맛이잖아. 네, 너무 맛있어요. 할매 맛. 근데 할머니 중에서도 좀 손맛 잘하는 할머니. 손맛 좋은 할머니 맛이에요. 우리 할머니 썩 잘하지 않았거든. 그 불맛이 들어가는 거였어. 비빔국수가 진짜 맛있다. 나도 그렇게 생각하고 먹어봐. 그 맛이 나. 그 장작불 곰탕 느낌 알지? 그 먹으면 항상 뭔가 씁쓸한 느낌 나는 거 아니? 네. 그거야. 우리가 그래서 헛소리였어. 저겐 헛소리였다. 구갈못이다. 그냥 왠지 뭔가 들으니까 알겠다. 국수 육수가 아니라 뭔가 국밥 육수 느낌 난다는 게 그거였구나. 야, 이게. 듣고 먹으니까 좀 괜히 다르네. 아, 나 불향 나네. 이제 그렇네. 야, 이거 어디서 못 먹는다. 이 지금 진짜 어디서 못 먹는다. 여기서밖에 못 먹겠다. 이거 얼마나다. 번거롭 보니까 더 맛있다. 아니, 네가 혼자 왔어. 뭐 먹을래 둘 중에. 나는 무조건 온국수를 먹을 거야. 야, 여기만 먹을 수 있거든. 저는 근데 원래 2개 시켜서 먹어요. 또 이 동네 주민들 부럽네. 이 집이 카드가 안 되고 현금이랑 계좌 이체만 되는데 네. 사실 요즘 그런 집이 좀 드물긴 하지. 근데 줄만하다. 가만할 만하다. 요식업 역시 아무나 하는 게 아니야. 근데 비빔국수 진짜 맛있구나. 비빔국수 별로 안 좋아한다며. 비빔국수가 진짜 맛있네요. 내가 비빔국수를 좀 유명한 집이 뭐 내가 포천의 모식당도 가봤고 네. 의정부의 모식당도 가봐서 그곳은 좀 유명해. 근데 사람이 엄청 많지. 비빔국수를 시키면 그 면이 덜 빨리면 나오는 면 찐득거리는 거 알아? 아 맞아요. 그거 별로 안 좋아하는데. 그러니까 물론 밀가루 면이니까 안 넣을 순 없지. 냉면처럼 면을 빨라는 것도 아니고. 근데 그게 비벼지잖아. 덜 식힌 느낌에서 비벼지면 그 꾸덕함이 생기거든. 아 맞아요. 그게 너무 싫어. 저도 그런 국수집은 다시 그게 없는 집이 없어서 근데 대부분이 그래서 바쁘니까 그랬겠지. 원래 안 그랬겠지. 그렇죠. 술을 좋아하면은 당연히 좋아하겠지만 약간 그래 맞아. 확실히 호불호는 알 수 있겠다. 비빔은 확실히 그냥 호불호가 없거든. 그냥 네, 거의 시키면 다 만족도가 높을 거야. 무조건. 그렇죠. 그러니까 또 사천 지역 진주사 냉면이 유명해. 네. 육전 냉면 같은 거. 비슷한 느낌 맛이거든. 근데 또 이게 낫다.